วัสดีครับ สวัสดีตอนเช้าๆ ครับ เช้านี้ฝนตกครับ ฝนตก ฝนตกหากะเซา ตกเพิ่งเซาครับ เช้านี้ตกเพิ่งเซา ตื่นเช้าก็คือเก่าครับ มาเกี่ยเป็ดเกี่ยไก่คือเก่าครับ เกี่ยไก่ตอนเช้าๆ อากาศเช้าๆ ครับ อากาศเช้าๆ เป็ดมาหากิน ครับ ครับ หลังจากเกี่ยเป็ดเกี่ยไก่แล้ว เราก็สิไปเก็บไข่เป็ดคือเก่าครับ มาเบิ่งกันครับว่ามื้อนี้สิได้ไข่จักฟอง ห้ำก็เหลืออยู่ครับ บ่ทันหมด เขามากินเรื่อยๆ แล้วก็หมดครับ ห้ำผสมอาหาร หนึ่ง สอง สาม แตกเข้าหน่วยนี่ แตก สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 15 16 17 เจ็ดฟอง เดี๋ยวไปเก็บฝั่งนั้นครับ เก็บฝั่งนั้น ไข่ยังบ่ทันแล้วครับ ตัวหนึ่ง ไข่บ่ทันแล้ว แล้ว 18 19 20 21 22 23 24 25 26 ก่อน มีปากมี 27 28 เบิ่งฟางก่อน สองฟอง 29 30 31 32 33 34 อยู่ข้างในลึกครับ เดี๋ยวไม่เคลียร์ออกมา เคลียร์ออกมาครับ 36 37 38 39 40 41 42 43 44 45 46 47 48 49 50 51 52 53 54 55 54 55 56 57 58 59 60 61 62 63 64 65 สิมีไข่แตกนะ มีแตกหน่วยหนึ่งนะครับ 66 67 68 ครับ ไข่ยังบ่ทันแล้วตัวหนึ่ง 69 70 71 72 73 74 โอ้ 75 76 77 ไก่มาไข่ใส่ก่อนครับ ไข่ดำ 78 79 80 81 82 83 84 85 86 87 88 89 90 91 ตอนบ่ายๆ เที่ยงๆ มาเบิ่งก็มีเพิ่มครับ เดี๋ยวผมเบิ่งให้กัน โอ้ นี่ไข่ไก่ครับ ไข่ไก่ บ่แม่นครับ เพิ่มมีสองฟองครับ เพิ่มอีกสองฟอง เป็น 93 ฟองครับ สองฟอง 93 ฟองครับ 93 ฟองครับมื้อนี้ บรรยากาศตอนแลงๆ ก็มาเกี่ยเป็ดเกี่ยไก่ก่อนไล่เข้าคอกครับ มื้อแลง เป็ดอีเหลียงกับเป็ดมันหลาดนี่ก็กินอาหารเรียบร้อยแล้วก็มาเล่นก่อนครับ มาเล่นก่อน เล่นใส่ขน เล่นน้ำ เล่นท่าก่อน ก่อนสิเข้าคอกครับ สำหรับเป็ดไข่ก็มื้อนี้เก็บไข่ทั้งหมดได้ 93 ฟองครับ 93 ฟอง ได้ทั้งหมด 93 ฟอง ก็รวมไข่เป็ดอีเหลียงพร้อมครับ 93 ฟอง สำหรับคลิปนี้ผมก็ขอจบคลิปเพียงแค่นี้นะครับ ขอขอบคุณคนที่เข้ามาติดตาม เข้ามารับชมครับ ขอบคุณครับ สวัสดีครับ